不在家好好读书也就罢了，竟与戏子结交起来，与我拿绳子来，与我拿大板来，把宝玉绑了，我的打死！啊！原来是场梦啊！好大的雪呀！天寒地冻，盼得凋零，恰是我贾府眼前的境况。娘娘饿死，老祖宗归天，身上将残。偌大的荣国府，似鸟兽散，命存 老爷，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 二爷他，二爷他走了。 你说什么？ 宝玉他走了。 好啊，我还果然得中第七名举人，真正的大喜事啊！行李春来报喜讯，将眼前阴霾扫干净。我的儿果然聪慧异常人，一举得中新门第。儿啊儿，你要一鼓作气再奋斗，力争金榜来提名。哈哈！到那时，贾府又出栋梁人，许仙那孝子贤孙，忠君复国好家训，好家训。我儿高中了，我儿高中了， 老爷，老爷，这里还有一封家书。 哦，还有吗？还有什么好事啊？ 老爷，老爷。出血血拼命奔。眼前一片白茫茫，脱离荒野登巨人。你这个不孝子，上有父母，下有妻儿，你身上系着我家父的冤仇，你竟敢一走了之，早知你如此的不忠不孝，我当初就该活活的勒死你！好，你走，你走。家中我就当没有你这个儿子。骨难移去天伦。家中儿自幼偷为路聪颖，却命不早夭归了阴。愿趁儿才穿蓬早终归尘，却黄泉路上弃君恩，贪嗔儿抛家别亲远嫁去，家宽儿又难以成器无常人。替代你宝玉寄后堂，攀上你情多丝竹把家义成。平出官交虽严厉，也是防止成龙命苦心。哪个父亲不爱儿，不顾年孝也有情，当年这子同他打，一棍棍打在我的心。十指堂棍棒之下出孝子，你弥陀子方能求长进。好容易盼到你中举我喜又狂，官场天怜我垂暮成，垂了香，你金钱红尘去绣衣，叫我莫传也十指痛伤心。你去断了家珍去马琴，老来送终靠何人？你一去抽起家父好根基，又想重新才有门。你一去成了时代眼神路，中军报国在府门，宝玉，你差有一点父子情，回来告慰老母亲。你差有一次家中人回来告慰祖宗灵，你差有一次忠义心，你快回来呀！我做那无情无义不忠不孝，千古罪臣啊！千古罪臣。宝玉，你快回来吧。他走了，我了我。苍天呐，苍天！贾珍我到底做错了什么？为什么要这样待我啊？回城之时，我恪守孝道，遵礼义。回城后，我教子不悔严律己。为官者，我安守本分无差事；为人者，我忠君报国心不移。一辈子，我尽孝顺，为井井神神，堂堂正正，从从容容，来来落落，切莫得过亲难孝，子难教，官难做，人难为，是一场悲情啊！老爷，老爷，老爷，老爷！ 老爷，喜事，喜事啊！ 还有什么喜？ 听说皇上，你老爷为官清廉，从无差错，赦了老爷之罪。老爷啊，你官复原职了。 皇上真的赦了我的罪，叫我官复原职？ 哎呀，老爷，是真的。圣旨已到荣国府，请老爷速速回府就职吧。 皇上，圣明啊！起来，我还要生儿子呢。 哎呀，老大哥，快走啊！大哥啊，你与二妹结冤梦，多蒙大哥来饶人恩，枉作你牵线，今日我才真赢得春风又夏雨，我保管你对三妹也有灵犀情。哈哈哈哈哈！大哥，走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 。三妹，三妹。 啊，是二姐夫来了。 三妹，你看今夜是谁来了？三 妹。啊，大姐夫也来了。啊，待我去唤二姐。 哎，不不不不不不不。哦，你二姐身体不爽，不用唤她。今夜我要大哥与三妹一同饮酒。 饮酒？啊，两位姐夫要请我饮酒。 对对对对对对对。 好，那就摆酒。看他们眯眯笑颜露霞光，请。 请，请， 请，请，请。 三门饮酒，果然豪爽。 果然海量，你我都该寿数了。 对对对，三妹，快与小叔子把酒斟上。 你难道吃醉了？ 不醉不醉，这小叔子称谓迟早还是要改的呀。来来来，斟酒，斟酒。 斟酒，斟酒。 三妹，你与大哥饮过交杯，人生是哦啊。 啊，两位姐夫要我饮交杯陈双钟？ 对对对对对， 能喝？ 能喝。 能饮？ 能饮。 啊。 哎呀，三妹，三妹，三妹，呸！ 说什么唤小叔改称谓，道什么饮双杯陈双钟，言语轻狂几官路，两个姐夫皆不来，皆不来。哎呀，偷了二姐心不死，还要把我往火坑推。倘若再敢惹我三姑奶奶，我插手贾府去见我二奶奶。 哎呀，三妹，快不要嚷嚷了。三妹，不要让丫头们听见。 怎么？你们居然还要脸皮？告诉你们，你们兄弟怕，我可不怕。来来来，换上大杯再喝。但是，怎么都不喝啦？ 哎，不喝了，不喝了， 我不能再喝了。 杀过要喝，不喝也要喝。大姐夫。 哎，三妹。 这杯你来饮啊。 大哥。 大姐夫，这杯你来饮啊。 哎，三妹，三妹。哎呀，哎呀，三妹，三妹，我们真的不能再喝了。 怎么？都吃不消了？ 吃不消了，吃不消。 告诉你们，我三姑娘的酒性还刚刚上来呢。站住！ 哎呀， 我们真的是 不是三妹呢。 你看三妹我长得如何啊？ 长得美，长得俊啊。 二姐夫，你也请过来。哦。你看三妹我长得美不美呀？ 哎呀，超凡脱俗，就是我所见女子，也绝无仅有啊。 那想不来过来亲热亲热呀？ 哎，不敢，不敢了。 谅你们也不敢。告诉你们，从今以后，你们兄弟只能收起邪念，去搞我好则还罢了。若有半点叫我母女过意不去，有本事先把你们两个黑心黑肺掏了出来，哎，不，不，不，出手示众，还不与我滚！刘郎你一年不归，我等一年；10年不归，我盼10春。倘若100年永不归，我吃素念佛就是僧。此言半句不作真。就要这一支玉簪折两半。东府的老奴焦大喝醉了，骂起来呀，可难听啦。 他骂什么啊？ 他骂这宁国府里呀，只有那个小狮子是干净的。 真的有这些事？ 嗯，他骂主子养小叔的养小叔，败坏的败坏，偷小姨子的呀，偷小姨子。 真有此事啊？ 哎，哎，来，东府的那个曾大爷啊，真不是个东西，专当小姨子的主意。 小姨子？ 嗯。 尤三姐？ 哎。 她愿意吗？ 哎，是在人家屋檐底下，只怕身不由己呀。哎，何况他们姐妹是一对有吗？ 一对有吗？ 他不是姓尤的吗？在酒菜，鱼儿放在猫食台，馋嘴猫儿成一对，一对游佛在东湖，难收激情抱青梅。三十青荷不转泥，终难灭花根根泥中梅。旁人赏花不知地，童儿谁也老不在嘛，丑是丑文难遮盖。假贞假廉不可信，二姐三姐岂可爱？对不对？留人做软鸳鸯啊，结婚不该答应亲事定下来。人到门外他相见。心已冷透难舍。坐。 请。 待我去唤三妹。 琏二哥，二哥，小弟此番特来告罪。 告罪？ 那日与二哥分别以后，小弟前去探望姑母，谁知姑母作主，已为小弟定了亲事。 啊，你与三妹的亲事是你亲口答应的呀。 要是违背姑母成全二哥，小弟岂不成了无义不孝之人么？ 这个， 小弟此番特来，一是请伯母与琏二哥恕罪，二是取回鸳鸯宝剑。 你， 二哥，此剑乃祖上传下，后辈不敢擅使，还望赐还，小弟不胜感激。 当初怕你后悔，才收下这宝剑，做了定礼，守了定礼，哪有退回？婚姻大事，岂能说退就退？ 小弟情愿领旨受罚，但这婚事实难从命。 真正岂有此理！ 二哥，此处不便多言，请去外边一叙。不用了。 三妹。不是，不是要还这宝剑吗？鸳鸯剑啊，鸳鸯剑！本以为明亮亮，清风水光，却原来冷飕飕，贴着心上。本以为绵绵绵绵鸳鸯，却原来恨凄凄，偏得分伤。怜，我清白传芬芳，还我清白。刘芬芳。 茶壶里不是有茶吗？自己伸手倒一倒，便当得很，不必大呼小叫的，断奶奶的架子。 秋风一起，天气凉凉，你去对奶奶说，叫她给我添件葛袄御寒。 新奶奶不是穿着袈裟吗？府中太太奶奶、姑娘们都没有这般娇贵呀。再说，大奶奶里里外外多少事情忙着，能为你件葛袄去打扰她吗？我劝新奶奶还是知趣些，又不是明媒正娶来的。 身体清寒，为姐时时念着想来探望，只是忙得无法抽身。几天不见，怎么病成这样了呀？ 啊，没有什么，多谢姐姐关心。 莫非是丫头婆子照顾不周？妹妹尽管说，实有不是，我打他们个半死。 啊，丫头，还好。 那二爷可曾来看过妹妹？ 二爷 还没来过。哎呀呀呀，真不像话！一定是老爷赏赐给他的那个妩媚丫头秋桐，缠死了二爷，不让他来看你。 哦，秋桐。 妹妹别去理他，自己养息身体要紧。我特意开的药，你可一定要喝下啊。 哦，多谢姐姐费心。 好了，快躺下，躺下。有事只管吩咐丫头，善姐儿，好好侍候新奶奶，稍有差错，打断你的腿。 是。 快煎药去。 哦，是。 贾琏啊，贾琏，是你杀去我心头之恨。偷秋与二姐，有那小秋桐，一次未罢是有添一次戳心胸，枉断无太子，受尽冷落被愚弄，忍气吞声别好气，几次次还须落下冤。 奶奶吩咐，这药是太医开的方子，一定要喝下。姐姐，你为人一生，心思一软，终究吃了亏呀。你休听那杜甫花言巧语，外作贤良，内藏奸猾，骗你进来，定要弄你一死方休。快持剑斩那杜甫！ 啊，妹妹！啊，妹妹！哎呀，哎呦！快来人啊！哎呦！腹中绞痛，痛，痛。只怕胎儿命难保，快来人啊！哎呀，胎儿掉下来了！胎儿掉下来了！胎儿掉下来了！哼，还想生儿子，这叫做天报应。奶奶， 人杀的儿，奶奶我知道你受了委屈，冤枉你。可你年轻不懂事，想那月儿姐，现今是二房奶奶，二爷心肝上的宝贝，我还得让她三分，你更得要忍气吞声。现今她胎儿掉了，二爷自然要拿你出气，也只好去为难二奶奶呀。 奶奶宽宏大量能忍让，我眼睛里可穿不得一粒沙子。 你要打要闹，也得等二爷不在的时候，懂吗？好了，你快去歇上，我还要焚香祷告呢。苍天啊，苍天，请保佑奶奶啊！儿子香告苍天，保佑妹妹早大女，更叫妹儿也心安。特地方才去外面替新奶奶算了一卦，算命先生说，新奶奶胎儿不保，是属土地阴神冲犯之故。 属土地阴神？属土地？今天该是无非17岁、29岁，这府中…… 我是17岁，属土地。我与他井水不犯河水，怎么就冲犯了他？ 秋桐姑娘，来。你呀，快到外面躲避几日，免得二爷又要冤枉了你。 我才不怕你，要死要活，说个明白。 你呀，你呀。 奶奶，别太累了。 是我冲犯了他，在外面什么人没见过，怎么就没冲？进得府来就被冲了。我倒要问问他，这肚子里的孩子到底是哪里来的？也不知道姓张姓王。奶奶喜欢那三种，我可不喜欢。二爷跟我好着呢，一年半载，生一个给他看看。你以为二爷真的喜欢你呀？也不照照镜子，先奸后娶，没人抬举的东西。二爷他亲口对我讲了，早晚休了二房，赶出府去，将我扶回二房奶奶。 啊，好了好了，秋桐新奶奶，二爷等着你呢，你不要骂累了自己，夜里还要侍奉二爷呢。啊，走吧，走吧。 秋桐骂声响耳边，而今我真是泪洗脸呐，生离病死难寻冤，雪上加霜。生死冷暖任随便。此情谁花轿带进花枝行，芳心游子有关情，山盟海誓情绵绵，甜言蜜语情。惊啊，我实在怕起来骂，啊，会上将把你看见，生你病，行你事，孩儿现在无花钱，早知生死十分险，人间何必多留念？早出乡中金银亏。原是他人我做行面，吞金十度付在世。不留痕迹，干干净净，付黄泉啊，付黄泉啊。宝玉，宝玉。宝玉，宝玉，宝玉。琴声，是妹妹的琴声。这是妹妹的琴。宝玉，林妹妹她已经放歌8日了。已经放歌8日了，已经放。妹妹。瑶琴经句8日梦，一霎时自来几定痛断魂啊！我好似真不是梦，宝玉此生永失知音。瑶琴啊，琴音依然人不见。难免天上人间苦苦情。百日来，眼前长夜漫漫影，耳畔时闻悲泣声。百日来，倚门盼望漫漫泪呀，一手孤灯后芳魂。百日来，浑浑沌沌不愿醒，寻寻觅觅怕是真，只愿梦中梦中人，与妹妹桃园一首高诗呢。如今是情深深深痴痴梦，恰巧难渡这一情。情啊情，情啊情，你诉尽人间悲与欢。难诉宝玉痛恨。情啊情，你谈尽世上未完情啊，妹妹不在空余情。情啊情，我心已在妹妹去。只留下一副皮囊。恰似死不能生无奈，总有委屈相随。们夫妻名分，夫妻名分，鸡皮相配。 宝姐姐，是我错怪你了。 宝兄弟，你大病初愈，不要胡思乱想。这家中， 这家中，我的苦衷只有你明白，也只有你体谅啊。 宝兄弟，喝碗参汤吧。 姐姐，还是你喝吧。 这是特地为你准备的，你喝吧。 哦， 这是百年人参，是凤姐姐送来的，她亲自炖的。宝兄弟， 我已是等死之身，何必再多此一举？ 啊，宝兄弟，你一病8日，昏睡不醒，阖府上下乱作一团，老太太太太为你操碎了心，老爷更是焦虑万分，寝食难安呐。 你不用说了。嘘寒问暖，端药送汤，表面文章，难掩那亲人相见，薄情寡义，势利心肠。荣华富贵常学来，礼义背后是肮脏。一个个和蔼可亲，笑脸相迎，一番番机关算尽，仍是悲伤。 兄弟， 宝姐姐，我没有忘记。鸳鸯团发去比较，亲朋陪坐性命丧。金钏古今花圆圆，明春前寒家见中山狼。林妹妹，千里投亲到我家，被知青姑娘逼死在异乡。一件件，一桩桩，哪来真情与怜悯？一回回，一趟趟，才将亲情两心将，全都是草帽乱转好为装。再不信这天要的只是功名，只是一块光宗耀祖的宝玉。 可他们， 他们，难道你不是这么想的吗？ 我， 他们的心思，不就是你的心思吗？ 事到如今，我还能有什么心思？我是盼望着能让老爷太太放心。啊，宝兄弟，身为人子，不可将父母之恩、为人之道、处世之本，全都置之不顾啊！ 我知道了，我终于知道了。你与他们都一样。 宝兄弟，你千万不能再任性糊涂了。 糊涂？世人都道神仙好，唯有功名忘不了，古今将相在何方？黄钟一对草没了。妹妹，这世上只有你懂我的心哦。走了，走了。从今之后，不用再胡闹了。晴雯，你听见了吗？这是你最喜欢听的声音。今日我就用它来祭奠你。你若久经游子，定会明白我的用心。你若在天有灵，就请回报我一串笑声吧。贝明。 二爷。 拿扇来。 二爷，你这是做什么？ 不必多言。贝明。 二爷。 再拿扇来。 二爷，这几把扇子都好贵重，你就不要再撕了，不要再撕了啊！ 哎。我那芙蓉女儿，哈请问。